형님 이제 더 안 돼버리는 거 아니에요? 2번? 에이. 2번? 2번? 2번 합시다. 근데 원피스는 저런 걸로 입는 쭉쭉. 뭐야? 저런 피규어를 너무 빨리 나가는 거 아니야? 정도 잘 맞췄으니 저래 되는 거지. 잘 안 맞추면 저래 되지도 않아. 괜찮아요. 너무 아니 그게 아니라 이 앞의 상태가 저렇게 하면 그래서 아빠 팀의 문제가 좀 아니라 미니들은 좀 기다려요. 제가 쉽게 만들었으니 너무 좋은 안 이게 형님이 쉬워 보이는 거지 딴 사람은 어려워. 유리를 몇 번, 형, 이거 한 10,000원에 한 2번밖에 못 태우잖아요, 형님도, 어차피. 아, 목소리 못 쳤네. 그러게요. 1, 2만원에 끝낼 거 아니야, 저도. 미니들은 이 정도로. 저거 한번 밀어줘, 저 옆에 거. 아이, 아니야. 아, 그래. 줄 네. 때문에 예. 밀어놓고 있었어. 아이고. 천천히. 이게 또 고수하고, 그 아마추어하고 약간 차이 나는 이유가 그것 때문에 많이 차이 나고. 얘는 위에 것 때문에 좀 안 세다. 어? 여기 사장님 이거 마스터키 아니에요? 마스터키 이거 어디? 어디서 나왔어요? 일단은 일자로 놓고, 여기 꺼내줄 컨텐츠인데 이럴 땐 일자로 놓고 하는 게 제일 좋아. 아 이거는 여기다 열쇠는 놓고. 저 잡을 때만 쓰지. 저 열쇠로 꽂을 수만 있지 문은 못해. 문은 열 수가 없어. 문은 안 돼. 잠금 장치 필요한 거야, 그냥. 와 처음에 제대로 맞았구나. 그런 경우가 있대. 그건 뭐 어쩔 수 없는 거지. 그런데 10분의 1 확률 타점 중에 그 2를 맞춰버린 거예요. 뭐 형님도 깜깜이에서 때린 거 아니에요? 오호. 2만 원은 들어가겠다. 그러게, 여기가 형 제일 못 맞히더라고, 여기 규태이 부분이. 여기가 약해. 여기. 너 탔다. 이번에 탔다. 요번에, 모팅이 안 물었다. 못 탔어. 모팅이 못 맞았어요, 모팅이. 아니야, 못 탔어. 아니, 타긴 탔는데요. 모팅이 못 물었어. 아이고, 이쪽이 좀 보기가 애매해. 한판. 못 태웠지? 못 태웠어. 높았어. 화면을 보면 더 높아 보여요. 이만큼이. 이대로니 만원 더? 네. 이 전체 야간이야. 야, 비도 오고, 음주하고, 섞게 매운 족발에, 소주 한 잔에, 뽑기에. 근데 구도 이게 잘 밀린다. 그 다음. 여기야 뭐 금방. 박스에 한 박스 넣어. 호호. 여기 사야지 내가 좀 싸게. 박스를 사야지. 아이고. 천천히. 2만원. 릴렉스 2만원에 뽑아야지. 릴렉스해. 천천히. 모팅이 못 물었습니다고요. 차량맨 슬로우 맞춰주십시오. 슬로우. 그냥 천천히 해야 됩니다. 우리나라 한국말을 이용해 주십시오. 좋다. 아이고, 위치는 좋아. 유튜브에서 가끔가다 올라옵니다. 왜 외국말 하십니까 하고 이상한 말 한다고 올라옵니다. 너무 좋았는데 위치는 옆으로서 와리가리 지그재그야? 한국말로 무조건. 지그재그? 탔어. 근데 위치가 안 좋아. 야, 정확하게 모팅 물어야 됩니다.
어떻게 아니면 절대 안 돼. 근데 이거 날린 건 얼마나 재밌냐면 바닷가서 내가 날렸는데 개새끼들이 막 쫓아다니고 애들이 저기가 내가 못 날려갖고 저까지 떨어져 있어. 애들 보고 하이! 야 저거 쏴! 그러고 화이팅! 애들 들고 와 이러고 재밌어. 물었나? 그러니까 애들이 물었다. 아, 그 모팅이 조금. 아, 못 탔네. 아. 진짜 막그 어떤 사람이 700만 원짜리 비행기 조종사인데 산을 넘어갔어. 야, 탔어. 통이 안 돼. 탔어, 안 탔어. 나가면 집에 이건 그냥 어? 왜 안 갖고 와요? 뭐 비싼 거 모팅이가. 와, 탔는데. 탔는데. 오메 탔는데? 내 라인에서 벗어나잖아. 그러면 아무데나 지가 착지를 한대. 착지를 했다가 다시 떠가고 마지막 오. 그 밴드에서 2만 원에 힘들 것 같아요. 그러니까 1시간 정도 있다가 무게가 잡고 있어가지고. 기다리는데 저기 산 넘어서 잡고 있는 무게가 그나마 좀 그래도 되네요. 꼬라나가. 탔어. 착지는 그렇게 잘하는 게 아니야. 끝. 아, 신기하더만. 끝까지 돈 끝나네. 오, 끝났네. 야. 이게 아니 효자라니까 늦게라도 한번 많이 갔나? 집중을 못했어요. 옆에 못 맞췄어. 못 맞췄어. 야 3만 원째. 야 집중을 못했어요. 뭐. 네, 강사장한테 욕먹고 있어요. 이거 사진 제대로 찍으래요. 왜 편집 안 해요? 편집 하나도 없는데, 우린 절대 편집 안 했는데, 놀러 온 분들이 다들 나한테 편집하니 해. 나하고 뽑는 게 틀리대. 뭐가? 뽑히는 게 틀리대. 어디랑? 그 사람이 내가 뽑을 땐 잘 뽑히는데. 예. 사람들이 나와서, 자기들이 와서 미는데, 왜 안 미니래? 댓글 올라와서 나한테, 왜 여기 뻥치냐고, 이거, 너 사기 아니냐고, 여기. 야 제대로 밀렸네. 야. 유리 태운 겁니다. 이거 확실히 유리 태워가지고 간 겁니다. 나간다. 유리를 태워야 됩니다. 유리를 무조건. 아싸. 서비스. 아니 저희 위로 좀 더 빨리 올라가기 못하나? 나 이거 위로 올라간 다음에 놓으면 되지. 그 칩을 좀 바꿔볼까? 이거 위로 너무 올라가면 놓으면 되잖아. 항시 이겁니다. 유리를 무조건 타야지만, 유리를 타야지 나가는 겁니다. 요리를 못하면 아무 소용없어. 유리를 긁고 가야 됩니다. 유리를 그냥 타고 가는 게 아니라. 유리를 긁고 가는 봉이 따로 있습니다. 이거는 많이 남았다고 너무 여유인데? 그러게요. 여기에 열을 탔네. 저게 탄 겁니다. 저게. 저렇게 타야지 되는 겁니다. 저렇게. 나 욕하지 마십시오. 위에 거. 선생님들이 이렇게 많은 나머지 서비스. 여기 약속이 이쪽은 여기 하고 저쪽은 요 어허. 서비스는 미니 드론입니다. 아니 샤크스인데? 말 그대로 서비스는 한국말로 뭡니까? 무료입니까? 무료입니다. 무료. 덤. 아, 그렇지. 덤. 알았어요. 덤. 여기다 이제 써요. 덤앤 덤어. 1+1 해가지고. 1+1. 덤이 그게 아니고요. 저기 저 미니 드론을 믿으셔야 되는 게 덤입니다. 네. 아. 원래 이야 너무 잘 탔어. 이야, 이게 그 1mm. 방금도 봤지만, 진짜 딱 1mm 아니면은 저 올라갔다 그냥 무조건 내려옵니다. 이야. 일본은 덤이 아니고요. 미니 드론이 항상 먹고 있는 덤입니다. 너 덤앤 덤어야 너. 용소냐고 너하고. 그냥 여기 빠져나가겠습니다. 아, 어떻게 못 물었다. 포키샵이 홍대에 저기 있어. 홍대 그 포키샵 말고 홍대도 있어요? 127으로 홍대. 홍대 유명하잖아. 그래요? 홍대 한번 가야지. 그러니까. 한 달에 총 아, 야. 거기 포샵 사장이라고 있어. 기계 포샵이라는 데로 잘 뽑히니까 두 개 먹지. 재밌게 놀라고. 야.
한 번 더 들어갑니까? 다 뽑아버려야지. 오호. 천천히 하자. 아, 신경사. 여기 빨랐습니다. 여기 빠릅니다. 시간이 지금. 아니 기계가 되게 사람을 초조하게 만드네. 기계도 엄청나게 빠릅니다. 빨라가지고. 어. 아이고. 아이고. 9판. 9판. 어쩔 때는 또 나오지. 답이 싸져 있어. 잡어. 죽어라 걸리고 너. 근데 길거리가 전부 많이 하고 보면 없어. 길거리에는 갖고 있는 게 없지. 이런 것도 갖고 이 형이 갖고 있다고. 퉁. 카메라님, 예? 위치 좀 잘 잡으십시오. 아, 기본만 잡아드립니다. 이거는. 이건 기본만 딱 잡아드리고, 그 외에 밑에 거만 딱 해주면 딱 커세임이 많습니다. 저희 애청자들은 너무 잘 찍는다고 난립니다, 지금. 애들이나 어른이나 뭐. 집중. 근데 일본에 와서 일본에서 이렇게 온 사람이 있는데 봤어요. 탔습니다. 탔습니다. 와. 야, 와 진짜 세다. 그러겠습니다. 휘어. 아, 그 위험해요. 휘어서 갑니다. 예. 밑에 압을 풀었는데도 이러네. 그러게요. 밑에 게 비어있어서 그런 거 아닙니까? 아니, 이번 아크릴 재질이 여기 이제 좀 변경된 것 같아요. 그래도 할만하네. 이 정도면 뭐. 일본도 환전해달라고 해서 어디서 환전해주고 술을 많이 먹어가지고. 뽑기샵? 뽑기 쪽이야. 어, 이번 나오고. 300개 하면 돈이 얼마나 일단 50대를 딱 저건 2만 원에 나가는데 이거는 딱, 하나 나갔습니까? 예. 아이고. 짧다. 아이. 아네. 이 각도를 보면 그 미니드론 미는 것 같습니다. 절대 그런 거 아닙니다. 우리 애청자들은 다 그 각도가 어디 각도인지 다 알고 있습니다. 그러니까 이제 먼 데서 쫓아옵니다. 먼 데서도 다 근데 그게 이제 탔습니다. 아니야 못하는데. 약간 못하는데. 약간 모질란 게 큰 차이가 나네요. 완전 유리로 들고 해야 돼. 유리 못 긁으면 유리가 안 되면 완전히 위치는 좋았는데. 위치는 좋았는데 우리가 떴잖아 지금. 방금 전까지 그러네. 계속 그러네. 안 씻고 이거는 같이 안 씻고 들어오는 거. 탔어. 야, 탔습니다. 아 기가 막히네. 와, 예리하게 탔습니다. 하나 보내버려. 하나 딱 보내버리고 끝내버리십시오. 있는데 어쩔 때는 끝! 안 타지면 보내버려. 끝났습니다. 가자. 끝났고. 마지막 한 개 8개 남았다. 이거는 이거 뽑자. 나옵니다. 탔습니다. 모퉁이 물고 쭉 끝에까지. 3온 야, 타서 끝났습니다. 뭐야 끝났습니다. 아이 목표는 4만 원이었는데. 약간 모질란 것 같은데. 오, 끝났네. 야, 자, 6번 남았어. 6번 남았네. 덤 미니드론. 야, 6번에 미니드론 갑니다. 6번에 점 한번 옆에 것까지 도전하겠습니다. 자, 그저께 아이고.
아, 사면 타석했는데. 나갔습니다. 진짜 저 매듭 로드에서 일단 밀어놓고. 좋습니다. 좋게 밀었습니다. 아주 좋습니다. 잘 밀었습니다. 아주 잘 밀었습니다. 쓰러지지 않게 진짜 잘 미는 겁니다. 4번의 승부. 매출이 죽어버리거든요. 이게 호기가 이게 뭐냐면 오, 이거 와리가리야. 오. 아닙니다. 한 번 더 밀어보면 나올 것 같습니다. 한 번 더 밀면 나올 것 같습니다. 한 번만 더 밀면 아이고 두 파. 역시 마지막 두 파. 쭉뽑습니다. 쭉뽑신 방송 죽입니다. 조금 땄습니다. 와. 형님 우리 네. 애청자들은 그런 거 원하지 않습니다. 그럼 뭘 원하십니까? 죽는 걸 원합니다. 아닙니다. 저들 죽는 걸 안 합니다. 절망전인 걸 더 원하고 있습니다. 죽는다는 소리 좀 그만 좀 해주십시오. 아우 고맙습니다. 저걸 밀 것인가 말 것인가. 이걸로 마무리 주십시오. 이제 오늘 마무리. 네, 마무리 주십시오. 그건 제가 물건 마무리하겠습니다. 주세요. 상품은 꺼내야 됩니다, 형님. 그건 제가 마무리하겠습니다. 빨리 상품 끊고 상품 꺼내고 방송 끝내야 됩니다. 빨리 앞에 보여주십시오. 앞에 빨리 꺼내서 앞에 보내주십시오 됩니다. 이거 좀 뽑아야죠. 아이, 뽑기 싫어요. 체력이 안 돼요. 여기 원래 방송 출연 사장님 하면 안 됩니다. 네? 소문입니다. 머리를 요번에 저번에 나 관우 저쪽에 사장님 출연시켰다고 욕 먹었습니다. 에이, 샴푸스는 싫은데. 열쇠. 1번 연습해. 아, 물건이 구리다. 오늘 진짜 구리다. 미드로 제가 한번 밀어보겠습니다. 형님 잠깐만요. 나 사진 찍어야 됩니다. 이 형님 왜 계속 아프게 해줍니까? 예, 찍었습니다. 진짜 찍었습니까? 예, 찍었습니다. 끝났습니다. 뭐야? 미드는 끝까지 밀어야지.